สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ เห็นอยู่นี่จะเป็นประวัติของมาดามคำนวณกับ ช เชษชัยค่ะ ต้อนรับปีใหม่ลาวพัฒนา เป็นจั่งใดกันแน่พี่น้อง มีไผโชคไผหมานนำเพิ่นบ่ ไผได้ก็ดีใจนำเนาะ มาดามคำนวณค่ะ ประวัติเพิ่น 626 3 ตัวบน 36 ล่าง วันที่ 2 ที่ผ่านมาค่ะ ปีใหม่งวดแรกเนาะ เป็นงวดแรกของปีใหม่ ต้อนรับปีใหม่ได้อย่างสวยงามค่ะ มาดามคำนวณ ต้อนรับปีใหม่ได้สวยคือเจ้าของ ดารามาดาม คนสวยรวยน้ำใจค่ะ ไผได้ก็ดีใจนำเนาะ แล้วก็มาหา ช เชษชัย 62 คือกัน 626 3 ตัวบน 36 ล่าง ต้อนรับปีใหม่ได้อย่างสวยงามเหมือนกัน หนุ่มน้อยหน้ามนคนรูปหล่อ มาเบิ่งของมาดามคำนวณก่อนเนาะค่ะพี่น้อง มาเบิ่งของคนสวยก่อน จั่งไปเบิ่งของ ช เชษชัยเนาะ เพิ่นให้มาแล้วแนวทางใหม่ค่ะ ไผยังบ่ทันได้มาตามต่อ แนวทางใหม่วันใหม่ เป็นวันจันทร์ที่ 5 ของมาดามคำนวณ คนสวยรวยน้ำใจ มาตามต่อ เอฟซีมาดามคำนวณเตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ ลุ้นใหม่วันจันทร์เนาะค่ะ 2 ทุ่มครึ่งลาวพัฒนา เพิ่นก็ส่งท้ายด้วยวิ่งรูดไม่หลุดเนาะค่ะ สองตัวเพิ่นก็มาตัวหนึ่งอยู่ มาดามคำนวณ ส่งท้ายปีเก่าเนาะ มาดามคำนวณ เอามาไปใหม่ค่ะ วันที่ 5 เบิ่งแนวทางใหม่ของเพิ่นไปนำกัน มาดามคำนวณค่ะ วิ่งรูดเพิ่นให้มา วิ่งรูดเพิ่นให้มา 3 กับ 5 ค่ะ สองตัวสี่หาง 93 95 13 15 เบิ้ลค่ะ 33 55 สามตัวสามหาง 315 395 355 วิ่งรูดรอง 3 เด่น 5 ค่ะ สองตัวสองหางเพิ่นเน้นให้ค่ะ มาดามคำนวณ เพิ่นเน้นให้ 95 กับ 15 ค่ะ สามตัวเน้นสองหาง 315 395 แคปหน้าจอค่ะ ไผจะไปต่อกับมาดามคำนวณ ดารามาดามคนสวยรวยน้ำใจ เพิ่นต้อนรับปีใหม่ได้อย่างสวยงามเนาะค่ะ มาไปต่อกับเพิ่นวันจันทร์เนาะ ข้ามโขงไปเที่ยวลาวพัฒนานำมาดามคำนวณปีใหม่แล้ว งวดที่ 2 เนาะพี่น้อง เป็นงวดที่ 2 เป็นวันจันทร์ แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้แล้วเฮาก็ไปต่อกับหนุ่มน้อยหน้ามนคนรูปหล่อ ช เชษชัยค่ะ ช เชษชัยก็เข้าไปอย่างสวยงามเนาะพี่น้อง 26 แบบไม่ต้องกลับตรงๆ สองตัวบนเนาะค่ะ วิ่งรูดเพิ่นเข้าไปตัวหนึ่ง ช เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ ส่งท้ายหลุดไปไม่เป็นไร เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางค่ะ รับชมรับฟัง เอา ช เชษชัยค่ะ ลาวพัฒนา เพิ่นให้มาวิ่งรูด 5 กับ 7 ค่ะ 5 กับ 7 สองตัวสี่หาง 59 79 50 70 เบิ้ลค่ะ เบิ้ล 55 77 สามตัวสองหาง สองหางสามตัวค่ะ เพิ่นเน้นให้ 57 579 570 577 เนาะ วิ่งรูด เอา บ่ทันได้อ่านรอบที่สอง ไปอ่านเน้นแล้วพี่น้อง เจ๊ตา เป็นจั่งใดเจ้า วิ่งรูดเนาะค่ะ เพิ่นรอง เด่น 7 ตัวเดียว รอง 5 เน้นค่ะ เน้น 79 70 สามตัว 7579 570 ค่ะ แคปหน้าจอค่ะ ไผจะไปกับคนรูปหล่อ วันจันทร์ วันจันทร์วันที่ 5 เนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา ลาวพัฒนา แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อ แคปไว้ไปพิจารณากันใหม่ปีใหม่เนาะ ของ ช.เฉดชัย เพิ่นก็เข้าไปอย่างสวยงามค่ะพี่น้อง เอฟซี ช.เฉดชัย แคปหน้าจอ ลุ้นต่อวันที่ 5 เนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ คลิปนี้ก็มีสี่เซียนดัง มาดามคำนวณ ช.เฉดชัย เลขมีที่มา เลขลับนางฟ้าค่ะ สี่เซียนดังในคลิปนี้ เลขลับนางฟ้าค่ะ ต่อมา เลขลับนางฟ้า กราบขอบบุญขอบคุณ ช.เฉดชัยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็ทั้งมาดามคำนวณค่ะ ทั้งสี่เซียน ที่ให้แนวทางมาวางทางช่องอยู่ตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เลขลับนางฟ้าค่ะ 626 สามตัวบน 36 ล่าง วันที่ 2 ที่ผ่านมาเนาะค่ะ วันที่ 2 ที่ผ่านมา สองตัวเบิ้ลสามตัวของเพิ่นบ่เดินเนาะ เข้ามาหนึ่งตัววิ่งรูด สองตัวมาหนึ่งตัวเนาะค่ะ เลขลับนางฟ้า กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ อันแนวทางเพิ่นบ่เดินบ่เข้าเนาะ เจ๊ตากะให้กำลังใจคือเก่าค่ะ เป็นกำลังใจซึ่งกันและกันเหมือนเดิมค่ะ มาไปต่อไปใหม่กับเลขลับนางฟ้าลาวพัฒนาวันที่ 5 วิ่งรูดเพิ่นให้มา 6 กับ 8 ค่ะ สองตัวสี่หาง 63 64 83 84 เบิ้ลค่ะ 66 88 สามตัวค่ะ สามหาง 683 684 688 วิ่งรูด เด่นเท่ากัน 6 กับ 8 สองตัวค่ะ เพิ่นเน้นให้ 63 กับ 83 สามตัวเน้นหางเดียว 683 ค่ะ แคปหน้าจอแล้วไปต่อ แคปหน้าจอไว้ค่ะ กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ ค่ะ ที่ให้มาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ แคปหน้าจอไว้ค่ะพี่น้อง พิจารณาวันที่ 5 ลุ้นกันใหม่ เก่าหลุดไปใหม่มาแล้วค่ะ แนวทางใหม่ของเลขลับนางฟ้า ไปต่อกัน มาไปต่อ มาแล้วค่ะ เลขมีที่มา เลขมีที่มา สายวิ่งสายรูดเพิ่นก็ยังเข้าอยู่เด้อค่ะ ถือว่าบ่หลุดเนาะ สองตัวไม่เดิน 626 626 สามตัวบน 36 ล่าง ของเพิ่นเข้าไปวิ่งรูดสองบนเนาะค่ะ สายวิ่งสายรูด ขอโทษขออภัยจับคู่บ่เข้าเนาะค่ะ จับคู่ไม่เดินไม่มาเนาะ ขออภัยเอฟซีแทนเลขมีที่มาค่ะ เก่าหลุดไปใหม่มาเนาะค่ะพี่น้อง มาไปลุ้นใหม่ไปต่อกันกับเลขมีที่มาเนาะค่ะ ชอบของผู้ใดก็จัดของผู้นั้นค่ะพี่น้อง แคปหน้าจอไว้ลุ้นใหม่ ชอบก็จัด ขัดก็ผ่านเนาะ เลขมีที่มาค่ะ วันที่ 5 ลาวพัฒนาวิ่งรูดเพิ่นให้มา 4 กับ 5 ค่ะ สองตัวสี่หาง 49 59 40 50 เบิ้ลค่ะ 44 กับ 55 สามตัวค่ะ สามตัวสามหาง 459 450 455 วิ่งรูดเพิ่นรอง 4 ค่ะ เด่น 5 วงกลมให้ตัวเดียวเนาะ วงกลมให้ตัวเดียว 5 สองตัวเน้นสองหางค่ะ 59 กับ 50 สามตัวเน้นสองหาง 459 450 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มาเนาะ กราบขอบคุณเลขมีที่มาค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ขาดบ่ได้คือเอฟซีเนาะค่ะพี่น้องที่เพิ่นเข้ามาติดตามเนาะ เอฟซีใหม่เข้ามาติดตาม แล้วก็มากดไลค์กดแชร์ให้เนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณเป็นอย่างสูง มื้อนี้ก็ขอให้พี่น้องมีความสุขเด้อค่ะ สุขภาพขอให้แข็งแรง ให้โชคดีกันทุกคนกับลาวพัฒนา วันจันทร์ 2 ทุ่มครึ่ง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ